పూజాధికాలు చేస్తున్నప్పుడు మధ్యలో తుమ్ము వంటివి వస్తే పూజ నిష్ఫలమా అని చాలామందికి అపోహలు ఉన్నాయి. మాట వాస్తవమే అయినప్పటికీ దానికి విరుగుడేంటో కూడా తెలియాలి కదా. శాస్త్రరీత్యా పూజాధికాల సమయంలో కన్నీరు కారిన, క్రోధం కలిగిన, అపానపాయువు వదిలిన, తుమ్ము వంటివి కలిగిన, అశౌచులను చూసిన ఏం చేయాలి అంటే ఆచమనం చేస్తే ఆ దోషాలు పోతాయి. అదేవిధంగా కుడి చెవిని కుడి చేతితో తాకాలి, దానివల్ల కూడా దోషాలన్నీ పోతాయి.